హలో ఫ్రెండ్స్, ఈ హౌస్కి వచ్చేసి ఎలక్ట్రికల్ వైరింగ్ వర్క్ నడుస్తుంది. ఎలక్ట్రికల్ వైరింగ్ వర్క్ వచ్చేసి ఫస్ట్ ఫాల్ సీలింగ్ ఛానల్స్ కొడతారు. ఛానల్స్ కొట్టిన తర్వాత యాజ్ పర్ ఫాల్ సీలింగ్ ఛానల్స్ డిజైన్ ప్రకారం రూమ్కి ఎన్ని లైట్స్ వస్తాయో చూసుకొని దాని ప్రకారం వైరింగ్ చేస్తారు. చూడొచ్చు ఇక్కడ ఇవన్నీ ఫాల్ సీలింగ్ లైట్స్ కోసం చేసిన వైరింగే. ప్రస్తుతానికి వైరింగ్ వర్క్ నడుస్తుంది. ఇది వచ్చేసి బాత్రూంలో కూడా లైట్ పాయింట్ వస్తుంది, ఎందుకంటే బాత్రూంలో కూడా ఫాల్ సీలింగ్ వస్తుంది. చూసుకోవచ్చు. ఈ వైరింగ్ కూడా ఒక ఎంసీబీకి వచ్చేసి 1 or 2 పాయింట్స్ లూపింగ్ మాత్రమే ఇస్తారండి. అంతకన్నా ఎక్కువ అసలు ఇవ్వకూడదు. కొన్ని ప్లేస్లలో ఇస్తారు, కానీ అలా ఇవ్వకూడదు, అది కరెక్ట్ కాదు. ఇది కూడా బాత్రూమే అండి. బాత్రూంలో కూడా లైట్ పాయింట్ ఇచ్చారు, ఎందుకంటే అక్కడ ఫాల్ సీలింగ్ వస్తుంది. అక్కడ ఛానల్ కొట్టలేదు, బట్ ఫాల్ సీలింగ్ వస్తుంది. ఇది చూసుకోవచ్చు టోటల్ హాల్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.